지난 4월 5일 부활절을 이후로 50일, 40일 집중을 했습니다. 先月4月のイースターから始まって40日間の集中をしてまいりました。 예수님께서 부활하셔서 40일 동안 제자들에게 미션을 주었습니다. イエス様も復活されてから40日の間、弟子たちにミッションを与えました。 하나님 나라에 대한 미션을 주었습니다. 神の国についてのミッションです。 왜 그랬을까요? なぜでしょうか。 이 땅에 마귀의 나라, 사탄의 나라이기 때문에 この世はサタンの国、悪魔の国になっているからです。 이 사탄의 나라에 살고 있는 한 아무리 과학이 발전하고 인간을 노력해도 결국은 지옥같이 되는 것입니다. このサタンの国に生きている限りは、いくら努力していくら熱心に頑張ったとしても結局は地獄になってしまいます。 갈수록 사람들이 사는 것이 지옥이 되어갑니다. 時間が経てば経つほど生きるということが地獄になっていきます。 성경에만 얘기합니다. 마귀의 나라가 되어 있기 때문에 その原因を聖書だけが語っています。サタンの国になっているせいだと。 이걸 바꾸는 것은 하나님밖에 길이 없습니다. それを変える方法は一つしかありません。 절대 제자가 되는 것입니다. 絶対弟子になることです。 마귀의 나라를 무너뜨릴 절대 제자. 悪魔の国を打ち砕く絶対弟子です。 우리가 40일 동안 하나님 내가 절대 제자 망대가 되게 하여 주옵소서. 私たちは40日の間祈ってきました。私が絶対弟子、櫓になりますように。 이런 응답 속에서 이제 하나님 나라가 무엇인가 이제까지 많은 신학자들, 많은 성경 연구원 사람들이 하나님 나라에 대해서 정확하게 분명히 말을 하지 못했다라고 저는 생각합니다. そんな集中の中で今日の御言葉が与えられています。まず神の国についてですが、これまで多くの神学者たちがいましたが、神の国が何なのかを正確に語ることができていなかったと考えます。 하나님의 나라가 뭔가를 잘 모르니까 하나님 나라에 만드는 방법을 틀리게 할 수밖에 없는 거죠. 神の国が何なのかがはっきりわからないので、神の国にするという方法も間違ってしまいます。 목사님들이, 성도님들이, 신학자들이 왜 잘못된 것을 만들려고 하지는 않죠. もちろん牧師方や神学者たちがあえて間違った概念を作ろうとしたわけではありません。 근데 하나님 나라라는 의미가 정확하게 알지 못하니까 하나님 나라의 의미를 모르니까 틀린 방법을 사용할 수밖에 없는 거죠. ですが神の国が何なのか正確にわからないので間違ったアプローチをするしかないわけです。 근데 하나님의 은혜로 저는 하나님 나라가 무엇인가를 깨닫게 되었습니다. ですが神様の恵みで私は神の国が何なのか正確に悟ることができました。 제가 특별한 사람이라는 것이 아니라 성경에서 하나님 나라가 무엇이라는 것을 발견하게 되었습니다. これは自分が特別な人だからというわけではなく、感謝のことに聖書を通して聖書に神の国が何と書いてあるかがしっかりと見出すことができました。 예수님께서 이렇게 말씀했어요. 하나님 나라가 가까이 왔다. 예수님이 이렇게 오셔서 말씀했어요. イエス様がこの世に来られてこう言われました。神の国が近づきました。 그러니까 이 전에는 하나님 나라가 아니었다는 얘기죠. つまりイエス様が来られる前は神の国になっていなかったということです。 그런데도 많은 사람들이 하나님 나라라는 것은 하나님이 통치하는 나라다 이렇게 말을 합니다. 多くの人々が神の国というのは神様が治めている国と考えています。 그리스도가 통치하는 나라. キリストが統治する国。 하나님 나라는 하나님이 통치하는 나라라고 이렇게 말하는데 神の国とは神が統治する国だ。このように考えています。 구약 시대 때도 하나님이 통치했어요. ですがそのような考え方ですと、イエス様が来られる前の旧約時代も神様が統治しておられたでしょう。 지금도 전 세계에 하나님 통치하고 계십니다. 今も全世界のすべては神様が統治しておられます。 하나님 통치한다는 것을 하나님 주권이라고 합니다. 神様の統治を神様の主権とも言います。 하나님의 의도대로 하나님의 목표대로 모든 것이 움직이고 있습니다. 神様の意図した通りに、神様の目標通りに今も昔もすべては動いてきました。 마귀도요 하나님이 허락해서만 움직일 수 있어요. 実は悪魔でさえも神様の許可した範囲内でしか活動できません。 욥이 어려움을 당했는데 그래도 사단이 욥을 줄 수는 없었습니다. ヨブ記を見てみると、サタンがヨブを攻撃しますが、このサタンがヨブの命まで奪い取ることはできませんでし 하나님 た。 그건 하지 말라고 했어요. なぜなら神様がそれはならないと言われたからです。 그렇기 때문에 하나님이 통치하는 나라를 하나님 나라라고 이게 말할 수는 없다 이 말이죠. ですからイエス様がおっしゃった言葉に照らしても、神の国を神様が統治する国とだけは考えることはできないということで 그럼 す。 뭐가 하나님 나라입니까? では何が神の国でしょうか。 성경에 예수님이 이렇게 말씀했어요. イエス様はさらにこうおっしゃいました。 내가 성령을 심입어서
귀신을 내쫓으면은 하나님 나라가 너희에게 임했다. しかし私が神の御霊によって悪霊どもを追い出しているのなら、もう神の国はあなた方のところに来ているのです。 예수님에 의해서만이 마귀가 결박이 되고 도망갑니다. イエス様によって悪魔が縛り上げられ逃げ出します。 예수님께서 귀신 들린 여자를 귀신 들린 사람을 귀신을 내쫓을 때 イエス様が悪霊に疲れた人々から悪霊を追い出したとき、 마귀가 이렇게 말했어요. 悪魔がこう言いました。 벌써 당신의 때가 왔습니까? もうあなたの時が来てしまったのですか。 이제 정말 당신에 의해서 우리가 쫓겨나는 인생가 되었습니다. もうあなたによって私たちは追いやられる立場になってしまった。 즉 하나님 나라라는 것은 예수님에 의해서 마귀가 결박이 되고 마귀가 활동하지 못하는 것을 하나님 나라다 이렇게 정의할 수가 있습니다. このことから神の国とはどういう状態か、イエス様によって悪魔が縛り上げられ追い出され活動できない状態、これが神の国であると言えます。 그렇다면은 더 우리가 점점 그것을 확인해 볼 수가 있어요. このことを他の聖書箇所からも確認できます。 하나님 나라와 가장 밀접한 단어 하나님 나라가 완성된 것이 언제냐? 주님 재림하시면 완성이 됩니다. 神の国はいつ完成するのでしょうか。イエス様が再臨なさるとき完成します。 그래서 예수님이 오실 때 이미 하나님 나라가 임했고 イエス様がこの世に来られたとき、すでに神の国が始まっており、 그러나 완성이 된 건 아니에요. ですがまだ完成したわけではありません。 예수님이 재림할 때 완성이 된단 イエ 말이에요. ス様が再臨するとき完成します。 예수님이 재림할 때 어떤 현상이 일어나냐? ではイエス様が再臨するときどんなことが起きますか。 계시록 20장에 보면은 이 마귀가 이게 묶여서 묶임을 당해가지고 이 지옥에 들어가는 것입니다. 黙示録20章を見てみると、悪魔サタンが縛り上げられて底知れないところに閉ざされます。 예수님이 재림할 때 그냥 혼자 오시는 게 아니라 천사들이 같이 옵니다. イエス様が再臨するとき、ただお一人で再臨するのではなく、御使いたちも共に来ます。 예수님 재림할 때 성도들도 재림 직전에 다 살아있는 이 땅에 살고 있던 성도들도 단원을 올라갑니다. イエス様が再臨するとき、再臨まで生きていた、この地上で生きていた生徒たちも皆共に天に上げられま 그래서 す。 같이 내려옵니다. そして共にイエス様とこの世に降りてきます。 이미 죽어서 천국에 가 있는 성도들과 이 휴거를 한 성도들과 함께 같이 내려와요. すでに死んで天にいた生徒たちと、まだ地上で生きていて敬虚した生徒たちと共に来ます。 왜냐하면 이 땅에서 왕국을 만들기 위해서. なぜならこの世で王国を築き上げるためです。 그래서 하나님 나라는 것은 죽어서 가는 천국을 의미하는 것이 아니라 이 땅에서 이루어지는 하나님 나라를 말합니다. ですからこの黙示録の箇所からも分かるように、神の国というのは私たちが死後に行く天国ではなく、この地上で築き上げられる国です。 그래서 이 땅에 재림해서 예수님 재림하고 천사들도 같이 오고 성들도 같이 와서 뭘 하느냐? イエス様が御使いたちや生徒たちと共に再びこの世に来られて何をなさいますか。 계시록 10장 1절에 보면은 천사가 무정갱이의 열쇠와 큰 쇠사슬을 그의 손에 가지고 하늘로부터 내려와서 黙示録20章1節を見ると、また私は御使いが底知れぬところの鍵と大きな鎖とを持って天から下ってくるのを見た。 용을 잡으니 곧 옛 뱀이요 마귀요 사탄이라. 彼は悪魔でありサタンである竜、あの古い蛇を捕らえ、これを1000年の間縛って、 천년 동안을 결박하여. そうです、1000年の間縛って、 그러니까 마귀가 활동을 못하죠. 결박돼 가지고 이 무정갱이 갇혀 있으니까. 悪魔が縛り上げられて底知れぬところに閉じ込められて活動できない状態です。 그걸 천년 왕국이라고 해요. これを千年王国と言います。 꼭 천년 기간을 의미하는 것은 아닐 겁니다. もちろん文字通り1000年というわけではないでしょ 그러나 일단 마귀가 갇혀 있는 상태, 움직이지 못하는 상태, 활동하지 못하는 상태를 천년 왕국이라고 해요. う。ですが悪魔が閉じ込められて縛り上げられてもう身動きできない、活動できない状態が千年王国であるわけです。 근데 잠시 천년이 지나면은 참여는 잠시 풀려나와요 또. ですがそこから1000年経った後、束の間だけ悪魔がまた解き放たれます。 그러면 다시 이 왕국이 천년 왕국이 아니고 이 하나님 나라가 아니란 말이죠. するとまた千年王国ではない、神の国ではないわけです。 마귀가 활동하니까. 悪魔が活動していますから。 그래서 다시 이제 성도들과 함께 또 예수님과 함께 또 마귀를 집어넣는 거예요. そこで 이제 지옥에다가. イエス様と生徒たちがまた共に戦って悪魔を今度は地獄に閉じ込めます。 완전히 이제 두 번 다시 못 나오도록. もう二度と抜け出すことがないように 그 유황불에 집어넣는 거예요. 硫黄の炎の中に閉じ込めます。 그러면 이때부터는 새 하늘과 새 땅이 시작됩니다. その時からは新しい天と新しい地が始まります。 그래서 이게
하나님 나라라는 정의는 마귀가 활동하지 못하는 상태다. このように神の国とは他でもなく悪魔が活動できない状態です。 예수님이 재림하면 완전히 사탄이라는 존재는 갇히게 된다. イエス様が再臨すると悪魔は完全に閉じ込められます。 그래서 근데 이미 하나님 나라가 임했습니다. ですが今の私たちにもすでに神の国は来ています。 그래서 무엇을 먹을까 입을까 염려하지 말고 그런 염려하지 말고 하나님 나라를 구해라. ですからイエス様は何を食べようか飲もうか着ようかと言って思い煩うのはやめなさい。神の国とその義とをまず第一に求めなさい。 하나님 나라가 임하면 다 되어진다. 神の国が望まれれば後のことはすべて与えられます。 즉 내 인생에 내 현장에 마귀가 활동하지 못하면 다 응답이 오는 겁니다. つまり私の人生で私の現場で悪魔が活動できない状態になれば問題はなく答えが来るわけです。 자, 이걸 알면 다른 종교로서는 해결할 수 없다는 것을 알 수 있는 어떤 종교로도 하나님 나라를 만들 수는 없어요. このことが分かれば他のどんな宗教でも神の国を作ることはできないことが分かります。 마귀는 용 또 뱀을 상징합니다. 悪魔は竜であり蛇でしょ 그리고 절에 가도 뱀이 있고 용이 있고 신사에 가도 있고 다 있어요. う。ですがどの宗教にもお寺に行っても神社に行っても竜があり蛇があります。 마귀를 섬기는 것이 종교란 말이죠. 悪魔を祀って拝んでいるのが宗教であるわけです。 더 마귀를 더 높이는 것이 종교란 말이죠. 悪魔を祀り上げるのが宗教であるわけです。 그러니까 저 이세증거나 이런 데 가면 뭐 마귀가 마귀 천국이에요. 마귀가 활기를 치는 거죠. ですから伊勢神宮など行ってみるともう悪魔サタンが存分に暴れている本当に悪魔サタンがはびこっている国サタンの国であります。 거기 갔다 오면 막 병이 생기고 막 더 불행한 일이 벌어져요. ですから参拝してくると病気になったり事故にあったりより不幸なことが起きます。 뭐 인도에 보면 네팔에 보면 얼마나 이 힌두교 절이 많은지 몰라요. インドやネパールに行くとヒンドゥー教の寺院がたくさんあります。 거기 가면은요. 뭐 사람들이 얼마나 참 어렵게 사는지 모릅니다. そしてその寺院に参拝する人々が一人一人どんなに苦しい生活をしているか 마귀의 나라란 말이죠. サタンの国になっているからです。 마귀가 판을 치는 나라. 悪魔が存分に暴れている状態です。 여러분 인생에 마귀가 판을 치면 어떻게 되겠어요? 皆さんの人生で悪魔が暴れていたらどうなりますか？ 여러분의 가정에 마귀가 판을 치면 어떻게 되겠어요? 皆さんの家庭で悪魔がはびこっていたらどうなりますか？ 지옥이 되는 거예요, 지옥이. 地獄になってしまうわけです。 문제가 오는 거지요. ますます問題が来ます。 그것을 없애려고 그리스도가 우리에게 오셨습니다. この状態を打ち壊すためにキリストが来てくださいました。 마귀에서 우리를 해방시키려고. 悪魔から私たちを解放するためです。 마귀 말대로 살았던 모든 죄를 용서해 주시려고. 悪魔の言う通りに生きていた私たちのすべての罪を許すためです。 우리를 새 생명을 주려고. また私たちに新しい命をくださるためで 우리의 す。 주인이 되기 위해서. 私たちの主人になるため 내가 です。 예수님이 주인이 되면 마귀는 날 이길 수가 없어요. 私の主人がイエス様になればもう悪魔は私に手を出せません。 내 인생 내 속에 성령이 역사하면 마귀는 도망갈 수밖에 없어요. 私の中に聖霊様が働いていれば悪魔は逃げ出すしかありません。 내 마음속과 생각 속에 말씀이 있으면은 마귀는 도망간단 말이에요. 私の心と考えに御言葉があれば悪魔は逃げ出すしかありません。 그래서 말씀을 듣고 예배를 드리는 것입니다. ですから今日も御言葉を聞いて礼拝します。 왜 예배를 드립니까? なぜ礼拝しますか？ 마귀의 나라를 없애려고 해요. サタンの国をなくすためです。 내 인생에서 마귀의 나라가 私の 나타나지 人 않도록 生からサタンの国を消し去るため 우리 가정에 私の家庭から 내 산업에 私のビジネスから 또 일본에 ま 하나님 た 나라가 この日本にサタンの国を消し去って神の国を来させるためです。 전 세계 하나님 나라가 임하도록. また全世界に神の国が望むためです。 아멘. 지금 로마서 9장에서 11장까지는 유대인들에 대한 얘기입니다. ローマ人への手紙9章から11章はユダヤ人に対する話です。 정말 특별히 구약시대 때는 택함을 받아서 아브라함의 자손으로서 복을 받은 사람들인데 ユダヤ人は旧約時代においては特別に選ばれた民でアブラハムの子孫として祝福されてきました。 그런데 이제 신약시대에 와서는 가장 구원을 못 받는 민족이 됐다. ですが新約時代になってからは一番救われない民族になりました。 그걸 바울은 안타까운 거예요. 자기가 유대인이기 パウ 때문에. ロは自分もユダヤ人としてそのことがとても辛いわけです。 유대인들은 생각은 뭐냐면 행함으로써 구원을 받을 수 있다 생각하는 거예요. なぜならなかなか消えないユダヤ人の考えが行いによって救われるという考えだからです。 즉 인간이 노력하면 구원 받을 수 있다 생각하는 つ 거예요. まり人間が努力すれば救われると考えているわけです。 절대 구원 받을 수 없어요. ですがそれでは決して救われません。 마귀는 인간의 선행이나 율법이나 노력으로
도망가는 존재가 아닙니다. 自分の努力や善行や行いで悪魔は逃げ出す存在ではないからです。 그럼 유대인들은 제일 모르는 것이 마귀의 존재를 모르는 거예요. ですからユダヤ人が一番よくわからないのがこのサタンに対する認識です。 하나님은 잘 알죠. 뭐 입만 벌리면 하나님이니까. 神様についてはよくわかっています。口さえ開けば神様神様と言いますから。 근데 마귀는 잘 몰라요. ですが悪魔についてはよくわかりません。 욥이 그랬어요. 욥이. ヨブもそうでした。 욥이 마귀가 있는 걸 몰랐어요. ヨブも悪魔の存在がわかりませんでした。 자기를 그렇게 다 아들을 죽이고 자산을 빼앗기고 자기 병을 갖다 준 존재가 마귀란 걸 몰랐어요. 一夜で自分の財産を奪い取って一夜で自分の家族を皆殺しにしたその存在が悪魔であることが分かりませんでした。 하루아침에 다 모든 것이 다 빼앗겼어요. 一夜にして全てが全部奪われたわけです。 마귀를 몰라요. 悪魔が分かりません。 유대인들이 마귀를 모릅니다. 同じくユダヤ人も悪魔が分かりません。 그러니까 예수님이 마귀를 막 쫓아내고 귀신을 쫓아내니까 마귀의 오야붕이다. 예수님이 마귀의 대장이라고 그렇게까지 얘기했어요. ですからイエス様が悪魔を追い出したり汚れた霊を追い出したりするので逆にイエス様のことを汚れた霊の悪霊の親玉だからそんなことができるんじゃないかと批判したりしたわけです。 전혀 마귀를 모르는 거예요. 全く悪魔について認識がありませんでし 지금 た。 신앙생활 오래 해도 마귀를 모르면은요, 진짜 이 답답한 신앙생활을 합니다. 同じく信仰生活を長いことしていても悪魔に対する認識を見落としているともどかしい信仰生活になってしまいます。 이 독일이 종교개혁을 한 나라입니다. ドイツは宗教改革をした国です。 그래서요, 독일의 국립대학은 신학교가 다 있습니다. 신학과가. 実際今もドイツの国立大学には必ず進学部があります。 그래서 가장 중요한 과가 신학과였어요. 一番大切な学科が神学科でした。 그리고 교수들, 신학교 교수들을 특별한 대우를 받고 정말 중요한 역할을 하는 거죠. ですから教授たちの中でも神学科の教授は特別な待遇をして特別なポストを与えます。 근데 그 사람들이 다 뭔 한결같이 마귀를 모르는 거예요. ですがこのような大事な神学科の教授たち神学者たちがみんな悪魔について知りませんでした。 가장 성경을 많이 안다고 하는 사람들이 가장 마귀를 몰라요. 一番聖書について研究していて聖書が分かっているという人たちが悪魔を見落としていました。 그래서 자유주의 신학이 그들에 의해서 만들어졌어요. その結果彼らによって自由主義神学が作られます。 인간의 선행 노력으로 구원을 받을 수 있다. 人間の善行や努力によって救われることができる。 예수님의 인격이 되는 것이 신앙생활이다. クリスチャンがイエス様の人格になることが信仰生活だ。 다 좋은 말입니다. もちろんその通りですし良い話です。 그러나 마귀는 그것 때문에 도망가지 않습니다. ですが悪魔はそうなるからといって逃げ出すわけではありません。 지금 독일 교회는 다 성도들이 거의 없어요. その結果今のドイツ教会にはあまり生徒がいません。 유럽 교회는 성도들이 급속했어요. ヨーロッパ教会の生徒たちが 뭐 완전히 줄어들었어요. 急激に減少しています。 옛날에는 90%전 세계 기독교인 90%가 다 유럽 사람들, 미국 사람들. 昔は全世界のクリスチャンの約 90% がヨーロッパの人々でした。 이제는 거꾸로 됐어요. ですが今は逆になっています。 왜 그럴까요? なぜでしょうか。 마귀의 나라가 됐기 때문에. サタンの国になっているからです。 왜 마귀의 나라가 됐냐고. なぜサタンの国になってしまったのでしょうか。 하나님 나라가 무슨 말인지를 몰랐어요. 神の国が何かを見落としたからです。 하나님 나라를 만들기 위해서 자기들은 그런 대학을 세우고 국가에서 대학을 세우고 신학교를 세우고 그런데도 하나님 나라가 뭔지를 모르니까 더 잘못됐단 말이죠. そのように国家がキリスト教の国でありまたそのような大学があっても神の国が何なのかがよくわからないのでそのアプローチが間違ってしまったわけです。 그런 가운데서 이 시골에 목회했던 그 브루 하르트라고 하는 목사가 귀한 것을 체험했습니다. そのような中でドイツの田舎の地方で牧会をしていたブルームハルトという牧師がある大事な体験をしました。 뭐 자유주의 신학이 팔을 칠 때였어요. もう当時は自由主義神学があふれかえっている時のことです。 뭐 마귀라는 것을 전혀 몰랐대. 悪魔というものは全く認識していない時代でした。 여러분 보세요. 가장 신학자일수록 마귀를 인정 안 해요. そうです。今でも神学者であればあるほど悪魔の存在を認めません。 그런 시대에 이 목사님이 시골에 목회를 갔는데 그 교회에 20살 정도 먹은 여자가 뭐 귀신이 들려가지고 정말 고통을 당했어요. そんな時ブルームハルトは地方で牧会をしていたんですがある20代の女性が悪霊に疲れてもう完全に狂って暴れているわけです。 자기도 그런 어떻게 해볼 수도 없었어요. 牧師である彼もどうすればいいかわからない。 어느 정도면 그 집에 가면은 막 의자가 가만히 있는데 의자가 막 움직이고 その女性の家に行くともうポルターガイストが起こって何もないのに椅子が動いたり
엑소시스트에서 나온 영화 같이 막 그런 일이 벌어지는 거예요. 映画のエクソシストに出てくるような現象が起こるわけで 뭐 す。 천장에서 막 모래가 떨어지고 天井から砂ぼこりが落ちてきたり、 뭐 여자가 얼마나 발악하는지 몰라요. そしてこの若い女性がもう暴れて手がつけられないわけです。 근데 놀라운 것은 그 여자는 절대 예배는 안 빠져요. ですが驚くべきことに、それでもその女性は毎週礼拝を欠かさない人でした。 살기 위해서 오는 거겠죠. もう自分が生きるためにも必死に教会に来ているわけです。 그런데 목사로서 안타깝잖아요. なのになかなか癒されないし、牧師としてどうしてあげることもできない。苦しいでしょう、牧師 어떻게 も。 하는 걸 배운 적도 없어요. どうすればいいのか、こんな人にどうすればいいのか学んだこともありません。 그래서 점점 이것은 내가 힘이 안 되고 예수님만이 할 수 있다는 그런 믿음을 주셨어요. そこでどんどん、これは自分でどうこうできることではなく、ただイエス様だけが解決できることだと信じられまし 이 た。 마귀는 예수님만이 해결할 수 있다. そしてこれは悪魔の仕業なんだ。悪魔の仕業はイエス様にしか解決できない。 그런 이제 믿음을 줘가지고 이제 기도하기 시작했어요. こんな信仰がブルームハルトに与えられて、その時から祈り始めました。 예수님이 저 마귀를 없애주셨고 イエス様がこの悪魔を打ち砕いてください。 그런 기도를 하다가 어느 날 밤중에 이런 일이 벌어졌어요. そんな祈りをしていたら、ある日の夜中、こんなことが起きました。 뭐 온 동네가 떠나가는 큰 소리로 もう村中が飛び起きそうな大きな声で、 천사가 타락한 마귀가 내 입에서 떠나간다 이렇게 소리치는 거예요. 叫ぶわけです。堕落した御使いである悪魔が私から出ていくと。 동네가 다 떠나갈 만큼. もう村中が飛び起きるくらいの大声でです。 그러더니 조용히 뭐 치유돼 버린 거예요. そしてその瞬間から彼女は癒されました。 동네 사람들이 다 알죠. 그 여자가 어느 정도로 마귀가 들었다는 것은. だから村中の人は見て分かったでしょう。かつて彼女がどんなに悪霊によって苦しんでいたか、みんな分かっています。 그게 1823년에 そしてキリストの御業も見ました。これが 1825年にあったことです。 200년 전에 있었어요. 今から約200年前ですね。 동네 사람은 다 믿죠. だから村中の人が悪魔の仕業を見て、それを解決したキリストを体験しました。 독일 사람들이 다 소문이 다 드러난 거예요. そしてドイツ中にその噂が広がっていきました。 진짜 예수님만이 이 승리자다. 本当にイエス様こそが勝利者だ。 그 여자가 소리친 것처럼 예수님이 승리자다 하고 소리쳤다. 彼女が叫びました。イエス・キリストこそが勝利者だと。 유명한 얘기예요. 예수님이 승리자다. そうです。イエスは勝利者。有名な言葉でしょう。 마귀를 이기는 분은 예수님뿐이다. 悪魔に勝利する方はイエス様だけだ。 그 자유주의 신학자들이 이제 할 말이 없어요. この実際の体験に対して自由主義神学者は何も言えなくなったわけです。 그런 때가 있었단 말이죠. そんな時代もありました。 그런데 그것이 한 시대로 조금 있다가 사라졌어요. ですがこれは一時のムーブメントで終わってしまいます。 어떻게든 마귀는요 자기가 있는 걸 모르게 해요. なぜならとにかく悪魔は自分の正体を隠すからです。 자기를 멸하신 분이 그리스도라는 걸 모르도록 해요. そして自分を滅ぼす方がイエス様であることもわからないようにしま 그 す。 말하면 좀 촌스럽지 않느냐. そんなことをすると、そんな子供騙しみたいな話をするのかと 아니 思わせま 대학교 す。 가장 독일에서 유명한 대학 교수가 그 말을 하고 싶지를 못하게 한단 말이에요. ドイツで一番有名な神学者がこのことを語れないようにするわけです。 논리적으로 윤리적으로 이런 말을 하고 싶다. もっと理性に従って万人に受けるような論理的な話をしたい、そう思わせるわけです。 다 마귀는 판을 치고 있는데 悪魔はこんなにのさばっているのに、 이게 지금 마찬가지예요. 今でも同じ状況です。 하나님 나라라는 것은 마귀가 꼼짝 못하는 나라다 이렇게 정리가 되면 끝나는 건데 神の国とは悪魔が身動きもできない状態だと分かれば全てが終わるのですが、 그러면 간단하잖아요. こうなればあとはシンプルでしょう。 내게 마귀가 꼼짝 못하게 하는 방법이 뭘까? 私の中に悪魔が身動きできないようにする方法は何だろう。 예수님이 승리자라는 것을 믿어야 하는 거지. イエス様が勝利者であることを信じればよい。 예수님이 나의 주인이 되면 되는 거죠. イエス様が私の主人になればよい。 근데 예수님이 승리하다, 예수님이 마귀를 멸했다, 그런 또 그 얘기를 하면은 또 촌스럽다, 뭐 이상하다 이렇게 하는 교회가 너무 많아요. ですがイエス様が悪魔を打ち砕いた勝利者だ、誠の王だというと、そんな子供じみたことを、また幼稚な話を、昔話なおとぎ話みたいなことをという教会がまた多いわけです。 성경의 약속이 창세 3장 15절이에요. 聖書の約束は他でもなく創世記3章15節でしょう。 뱀의 머리를 상하게 할 것이다. 蛇の頭を踏み砕く。
왜 그런 말을 그게 약속이 되어 なぜ 있습니까? これが一番の約束になったのでしょうか。 그래야만이 하나님 나라가 이루어지니까. そうしてこそサタンの国が打ち砕かれ、神の国が来るからです。 즉 사단의 나라 아니 하나님 나라는 것은 사탄이 움직이지 못하는 걸 활동하지 못하게 하는 나라가 사탄의 하나님의 나라다 이 말이죠. 神の国とは他でもなくサタンが縛り上げられて活動できない状態です。 아멘. 이게 명확한데 성경은 명확한데요. 聖書はこんなに明確に表しているのにです。 근데 우리 사람들은 자꾸 그것을 틀리게 이해하고 정확하게 그것을 붙잡는 것을 싫어한단 말이에요. ですが悪魔サタンは私たちがそれを正確に掴んで明確に信じることをさせません。 나에게 사탄이 역사하지 않으면 나는 천국이 된다. 私にサタンが働かなければ私は天国になります。 하나님 나라가 임한다. 神の国が来ます。 이게 정확한 이게 내용이란 말이죠. これが一番明確な内容です。 내게 사탄이 역사하지 못하도록. 私にもうサタンが働けないように、 우리 집안에 사탄이 역사하지 私 못하도록. の家庭にもう二度とサタンが入れないように、 일본에 사탄이 역사하지 못하도록. 日本にサタンが働けないように、 세계에 사탄이 활동하지 못하도록. 世界でサタンが働けないように、 그게 하나님 나라의 일이다. これが神の国のことです。 할렐루야. 자, 그러면 그게 가장 방법 중에 방법이 뭐이겠어요? ではそんな神の国を至らせる一番の方法は何でしょう 그게 か。 복음 전도하는 것이에요. 福音を述べ伝えること 복음 です。 전도할 때마다 하면 사탄이 도망가죠. 福音を述べ伝えるとき悪魔が逃げ出します。 그 길만이란 말이에요. ただこの道しかありません。 그런데 뭐 일본에서도 하나님 나라 운동이 있었어요. 日本でもかつて神の国運動というものがありま 근데 した。 무슨 운동이냐면 그 어려운 사람들이 노동자 만들어서 노동자들이 권리를 충분히 받도록 가난한 사람들이 충분히 권리를 받도록 그런 운동을 주로 했어요. ですがその神の国運動がどんな運動だったのかというと、労働者組合を作って労働者の労働環境を改善したり、また貧民に対して救済をしたり施しをしたり、こういう福祉運動が神の国運動の内容でした。 좋은 일입니다. もちろん素晴らしいことです。 그렇다고 해서 마귀가 없어진 건 아니에요. ですがだからといって悪魔が打ち砕かれるわけではありません。 지금 일본 보면 1%도 예수 안 믿어요. その結果今の日本はどうなっていますか。 1% もイエス様を信じません。 그렇게 해서 하나님 나라가 되지 않다는 증거죠. そのようなことで神の国が来るわけではないという証拠です。 어떻게 하면 됩니까? ではどうすればいいでしょうか。 큰 대단한 일이 아니에요. 何か大それたことではありません。 우리가 복음을 증거하는 거예요. ただ私たちが福音を伝えること 내가 です。 복음을 증거하는 자가 되는 거죠. 私が福音を伝える人になることです。 그 방법으로만이 마귀의 나라가 없어지고 하나님 나라가 되는 ただ 거예요. この方法によってのみサタンの国が打ち砕かれ神の国が来ます。 그래서 로마서 10장은 아주 복음의 길, 구원의 길 내용이 가장 많이 기록되어 있어요. ですからローマ10章はこの福音について、救いの道についての内容が一番たくさん書かれていま 그래서 す。 이 구원의 길, 救いの道。 우리가 복음선교 교회라면은 다 누구나 다 복음을 전할 수 있는 사람, 복음의 길을 말할 수 있는 사람이에요. 私たちが福音宣教協会の生徒であるならば、誰でもこの救いの道を語れるようにしましょ 그러면 마귀는 도망가요, 다. う。そうするとき悪魔はみんな逃げ出します。 복음을 듣고 믿는 사람에게는 마귀가 떠나다. 福音を聞いて信じて伝える人から悪魔は逃げ出していきます。 이 복음은 빛입니다, 빛. なぜなら福音は光だからです。 어둠은 빛에 떠나가는 거예요. 闇は光が照らされると逃げ出します。 자, 그래서 복음을 증거할 때 먼저 원래 인간이 어떤 상태인가? では一番最初、本来の人間は何かです。 인간만 하나님이 자기 형상대로 창조해 주셨어요. 人間だけが神の形として作られまし 그리고 た。 모든 것을 맡겨서 생각하고 번성하고 땅에 충만하라. そんな人間に神様はすべてを任せてくださいました。埋めよ増えよ地を満たせ、地を従えよ。 아무 부족함이 없고 풍성한 축복을 주셨어요. 何も不足がないように満ち溢れた祝福をくださいま 근데 した。 하나만 지켜라. ですがたった一つだけを守りなさい。 선악을 알게 하는 나무만 다 먹지 말라. 善悪を知る知識の木の実を取って食べてはならない。 반드시 먹으면 죽는다. それを取って食べるその時、あなたは必ず死ぬ。 다시 말해서 네 생명은 내게 있다 이거죠. つまりあなたの命は私にありますということです。 그래서 인간의 생명은 하나님께 있습니다. そうです。人間の命は神様にありま 우리가 す。 태어나고 싶어서 태어나고 죽고 싶어서 죽는 게 아니고 私たちが生まれてきたくて生まれてきて死にたくて死ぬわけではないでしょう。 하나님에 의해서 すべて神様によっ 이 て、 땅에 태어난 것도 하나님에 의해서 죽는 것도 하나님에 의해서 この世に生まれてきたのも神様によって、死ぬ時も神様によってです。 그래서 하나님 손에 있으니까
이 언약을 지켜라 이 말이에요. ですから全ては神様の手にあるので神様との契約を守りなさいというのがこの約束でした。 인간이 내 스스로가 생사화복을 주장할 수가 없다 이거죠. 人間が自分の人生を自分の生死家福を司ることはできないわけです。 하나님이 있다. 神様にその主権があります。 그분의 약속을 지켜야 한다. だから神様の約束を守りなさい。 근데 마귀는 나타나서 뭐라고 で 했습니까? すが悪魔は現れて何と言いますか？ 그거 먹어도 절대 죽지 않는다. 木の実を食べても決して死ぬことはない。 눈이 열려서 하나님처럼 된다. むしろあなたの目が開けて神のようになるんだ。 하나님처럼 되어서 눈이 다 선악을 알 수 있다. あなた方の目が開けあなた方が神のようになり善悪を知るようになる。 하나님의 언약을 반대말로 このように神様の約束を真逆に言い換えます。 목적이 뭐예요? 지 나라 자기 나라 사탄의 나라를 만들려고. その目的は何ですか？自分の国をサタンの国を作り上げるためです。 사탄만 있어가지고는 사탄의 나라가 될 수 サ 없어요. タンがいるだけではサタンの国にはなりません。 사탄의 말을 듣고 사탄을 따라가는 인간이 있기 때문에 사탄의 나라가 돼요. サタンの言うことを聞いてサタンに従っていく人間がいることでサタンの国が出来上がるからです。 그래서 이 마귀에게 속아서 인간은 사탄의 말을 듣고 죄인이 되고 말았습니다. この悪魔に騙されて悪魔の言うことに従ってしまい人間は罪人になりました。 모든 사람이 죄를 범함에 하나님의 영광에 이르지 못하다. すべての人が罪を犯したので神からの栄誉を受けることができず 그래서 인간은 고통 속에서 사는 거예요. そして人間はだから苦しみの中で生きるようになりました。 왜 인간이 죽어야 합니까? なぜ人間は生まれては死ぬのか。 왜 인간이 살면서 여러 가지 고통과 어려움이 옵니까? なぜ生きる間もさまざまな苦しみと呪いがあるのか。 마귀의 지배 아래에 있기 때문에 サタンの支配下にいるからです。 죄인이 되어 있기 때문에 罪人だからです。 죽어야 할 사람이 되어 있기 때문에 死ぬしかない運命だからです。 지옥에 갈 수밖에 없는 운명이 되어 있기 地 때문에 獄に行くしかない運命だからです。 그런 상태에 있는 우리를 아무 조건 없이 영원전에 택해서 우리를 구원하려고 그리스도를 보내사 예수님을 믿게 했습니다. そんな状態にいた私たちを永遠の前から世界の元へが置かれる前から選んでくださり救い出すために御子イエス・キリストを使わせてくださいまし 그래서 우리가 た。 아직 죄인 됐을 때에 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에 대한 자기의 사랑을 확증하셨느니라. しかし私たちがまだ罪人であった時キリストが私たちのために死んでくださったことにより神は私たちに対するご自身の愛を明らかにしておられます。 그래서 로마서 3장 23절, 로마서 5장 8절 이게 다 복음을 전할 수 있는 가장 좋은 성경 구절인데 다 로마서에 기록되어 있어요. 先ほど挙げたローマ3章23節も今読んだローマ5章8節もこのようにローマ書には福音を語るのにぴったりな聖書箇所がたくさんあります。 특별히 오늘 본문의 10장의 9절 10절에 特に今日の本文であるローマ10章9節と10節 네가 만일 내 입으로 예수를 주로 시인하며 또 하나님께서 그를 죽은 자 가운데 살리신 것을 네 마음에 믿으면 구원을 받으리라. なぜならもしあなたの口でイエスを主と告白しあなたの心で神はイエスを死者の中からよみがえらせてくださったと信じるならあなたは救われるからです。 10절 사람이 마음으로 믿어 의에 이르고 입으로 시인하여 구원에 이르리니라. 10節人は心に信じて義と認められ口で告白して救われるのです。 13절에 누구든지 주의 이름을 부르는 자는 구원을 받으리라. 13節主の皆を呼び求める者は誰でも救われるのです。 예수 그리스도 이름 부르면 구원을 받는다. イエス・キリストの皆を呼び求める者は誰でも救われます。 마귀에서 해방된다. 悪魔から解放されます。 모든 죄가 용서받는다. すべての罪が許されます。 지옥 갈 사망에서 생명으로 옮겨진다. 地獄に 천국으로. 行くはずの死から命に移されます。 기도 응답이 되어진다. 祈りに応えられます。 이 약속입니다. これが約束です。 하나님 자녀가 되는 약속이에요. 神様の子供になる約束です。 그래서 우리가 이 구원을 받았기 때문에 하나님은 우리에게 사명을 주셨어요. この救いを私たちはすでに受けているので、すでに救われた私たちに神様は使命をくださいました。 마귀의 나를 없애는 하나님 나를 세우는 サタンの 중요한 国を 사명을 주셨어요. 滅ぼして神の国を建てるという使命です。 지구가 움직이고 세계가 움직이는 것은 마귀의 나를 없애고 하나님 나를 세우기 위한 것입니다. 今も地球が自転して世界が動いているのはサタンの国を打ち壊して神の国を建てるため 그 です。 말이 바로 세계복음화 하는 거예요. つまりイコールそれが世界福音化です。 세계복음화라는 개념이 뭐냐? 세계복음화 복음을 막 증가하는 것인데 그렇게만 얘기해서는요 정확하지 않아요. 世界福音化とは何をすることでしょうか。もちろん福音を伝えることですがそれだけでは正確ではありません。 마귀의 나라가 없어지고 하나님 나라가 되어지도록 하는 것이 세계복음화예요. 世界からサタンの国がなくなって神の国になるようにすることが世界福音化です。 얼마나 축복이 중요한 일입니까? だからどんなに大事な使命でしょうか。
그래서 로마서 10장 15절에 ですからローマ10章13節 보내심을 받지 아니하였으면 어찌 전파하리요 기록된 바 아름답도다 좋은 소식을 전하는 자들의 발이여 함과 같으니라. 15節です。使わされなくてはどうして述べ伝えることができるでしょう。次のように書かれている通りです。良いことの知らせを伝える人々の足はなんと立派でしょう。 다시 말해서 복음을 들어야 누군가가 전해줘야만이 내가 믿고 입으로 예수님 이름을 부를 수 있다 이거죠. 誰かが福音を伝えてくれることによって福音を信じてイエス様を呼び求めることができます。 예수님 불러야 예수님 이름을 불러야 예수님을 믿어야 구원받는데 イエス様を信じてイエス様を呼び求めてこそ救われるのですが 누군가 나한테 들려줄 사람이 있어요. 誰かが伝えてくれないといけない。 그래서 이 전달해주는 사람도 이게 하나님이 보냈기 때문에 전달한다. また伝えることも神様に使わされなくては伝えることはできない。 내가 그냥 전도하는 것이 아니에요. 自分がやろうと思って伝道するわけではありません。 하나님이 나를 보냈어요. 예수님이 나를 보낸 거예요. イエス様が私を使わしてくださったからできます。 이게 예수님에 의해서 다 복음이 증거되도록 하는 것이죠. イエス様がすべて福音が述べ伝えられるように働いておられるわけで 내가 す。 거기에 보냄을 받은 거예요. 私はそのことに用いられて使わされています。 그러니까 예수님 책임을 지죠. ですから使わしたイエス様が責任を取ってくださいます。 성령으로 우리와 함께 계시고 だからそのためにも聖霊として私たちと共におられ 하늘과 땅의 모든 권세를 가지고 나와 함께 계시고 天においても地においても一切の権威を持って私と共におられます。 천사를 보내서 우리를 지켜주시고 御使いを使わして私たちを守ってください 귀신을 ます。 내쫓는 권세를 주시고 悪霊を追い出す権威をくださいます。 그래서 복음을 증거하게 하는 そうして福音を述べ伝えるようにされます。 천국의 배경을 가지고 そのために天国の背景を持っていくように 복음을 전하도록 福音を述べ伝えるためです。 이게 어마어마한 일인데 우리가 그걸 사명이라는 것을 믿어야 하는 것입니다. これがものすごい私たちの奥義なんですが、これが使命であることを信じましょう。 막 지구가 발전하고 세계상이 발전하는 것은 복음을 증거하는 것이에요. 技術や世界文明が発達しているのも福音を伝えやすくするためです。 다시 말해서 하나님 나라를 만들기 위한 거예요. つまり神の国を建てるためです。 우리가 그 일의 주역으로 수행받은 것입니다. 私たちはそのことの主役として召されました。 그래서 예수님께서 제자들을 불러가지고 이렇게 요한복음 20장 21절 이렇게 말씀했어요. ですからヨハネ20章21節から22節を見るとイエス様が弟子たちにこう言われます。 예수께서 또 이르시되 너희에게 평강이 있을지어다 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. イエスはもう一度彼らに言われた。平安があなた方にあるように父が私を使わしたように私もあなた方を使わします。 우리가 그냥 전도하는 것이 아니라 예수님이 우리를 보냈기 때문에. ただ私たちが自分で伝道するのではなくイエス様が使わせてくださいます。 또 22절에 이 말씀을 하시고 그들을 향하여 숨을 내쉬며 이르되 성령을 받아라. さらに22節そしてこう言われると彼らに息を吹きかけて言われた。聖霊を受けなさい。 내가 너에게 성령을 보내줄 테니까 그 성령이 임하면은 이 마귀를 이길 수 있는 힘을 받아서 전도를 할 수 있다. 私があなた方に聖霊を送ります。その聖霊の力を受ければ悪魔を打ち砕いて伝道することができますとおっしゃっているわけです。 그 말씀을 40일 동안 말씀한 거예요. このことを40日の間ずっとおっしゃいました。 그리고 또 마지막 또 열흘 동안은 사들 이렇게 앞으로 이 성령을 받을 거니까 성령을 보내줄 거니까 그걸 받도록 기다려라 이렇게 そ 말씀했어요. して最後の10日間はこれから聖霊が下りますからその聖霊が来るのを待ちなさいと言われました。 그리고 또 하늘에 そ 오르셨어요. れから天に上げられます。 예수님이 하늘에 오른 뒤에 10일 후에 성령이 오신 거예요. 実際イエス様が天に上げられてから10日後聖霊が来られました。 그러니까 지난 금요일 날 그러니까 4월 5일 날 이 부활해서 무덤에서 부활하셨다가 4月5日今年の4月5日イースターの時にイエス様は墓から復活され 그리고 40일 동안 쭉 계시면서 하나님 나라의 말씀하시고 それから40日の間ずっと弟子たちと共にいながらこの神の国のことについて教えました。 지난 5월 15일 날 하늘로 이제 올라가신 거예요. そして 승천하신 거예요. 5月15日にあたる日にイエス様は天に上げられたわけです。 그리고 그 하늘에 올라가신 후에 제자들은 마가다락방에 모여서 이 성령을 받기 위해서 기다렸던 것입니다. イエス様が天に上げられてから弟子たちはマルコの屋上の間に集まって聖霊を受けるために祈りながら待ちました。 그래서 성령이 올 거니까 성령이 자기들한테 올 거니까 기다렸던 겁니다. 聖霊が来るから約束されているからそれを待っていたわけです。 그게 명령이었어요. 미션이었어요. それがイエス様のミッションでした。 그래서 오늘부터는
다음 주 월요일까지는요 성령이 올 걸 내게 성령 충만한 것을 주님께서 믿고 우리가 기도합니다. ですからこれからの10日間私たちも聖霊が来ることを信じて祈りましょ 4절과 5절 사도행전 1장 4절 5절을 う 읽겠습니다. 使徒の働き1章4節と5節です 사도와 함께 모이사 그들에게 분바에 이르시되 예루살렘을 떠나지 말고 내게서 들은 바 아버지께서 약속하신 것을 기다리라. 彼らと一緒にいるときイエスは彼らにこう命じられたエルサレムを離れないで私から聞いた父の約束を待ちなさい 요한은 물로 세례를 베풀었으나 너희는 몇 날이 못 되어 성령으로 세례를 ヨハネ 받으리라 は水 하셨느니라. でバプテスマを授けたがもう間もなくあなた方は聖霊のバプテスマを受けるからです 그래서 우리에게 다 우리를 하나님께서 예수님이 이 마귀의 나라를 없애고 하나님 나라가 되어지도록 하기 위해서 다 우리 이 땅을 이 세상에 보냈습니다. そうです私たちがこの地上においてサタンの国を打ち砕き神の国を建てるために必要なすべてを備えてくださいました 그런데 그냥 보낸 게 아니라 성령을 주셔서 私たちを現場に使わされるんですがただ使わすのではなく聖霊を与えて 우리 안에 성령이 오셨어요. 私たちのうちにすでに聖霊様がおられます 왜 오셨어요? なぜおられますか 마귀를 이기도록 하기 위해서. 悪魔に勝つためです 마귀를 이겨야 하나님 나라가 세워지니까. 悪魔を打ち砕いて追い出してこそ神の国が建てられるからです 마귀를 이겨야 전도할 수 있기 때문에. 悪魔に勝ってこそ伝道できるから 나는 です 전도를 못 한다. いや私は伝道できません 하나님 자녀인데도 마귀를 못 이기니까 그러죠. それは神様の子供なのに悪魔に勝っていないからです 내가 전도를 못 한다는 말은 내가 마귀를 못 이기고 있다는 의미입니다. 自分が伝道できていないということは悪魔にまだ勝てていないということです 그럼 어떻게 하면 이깁니까? ではどうすれば勝ちますか 저도 그래서 일본 선교사로 오는데 전도를 못 하니까 정말 고민이 됐어요. 私もそうでした日本の宣教師になりたいという気持ちはあってもなかなか決断できなくて悩んでいました 어떻게 전도할까 일본 どうや 사람? って日本で伝道すればいいんだろ 너무 이 어깨가 무거웠어요. うあまりにも重荷でした 근데 성령이 충만함을 받으면 ですが聖霊10万を受けると 땅과 증인이 되리라. 地の果てまで証人になります 되리라. なります 얼마나 이게 가슴 이게 어깨에 침이 내려지는지 몰라요. その時どんなに肩の荷が下りたことか 내가 하는 게 아니에요. 自分がするわけではありません 내가 마귀를 이길 수 없어요. 自分では悪魔に勝てません 내 안에 성령이 계시면 이기는 거예요. ですが私の中に聖霊様がおられれば勝ちます 성령님, 내 안에 계신 성령님, 내가 마귀를 이길 수 있는 힘을 주옵소서. 私の中におられる聖霊様悪魔に勝つ力をください 내게 역사에서 마귀를 이기게 해 주옵소서. 私に働いて悪魔に勝つようにしてください 내 안에 정말 이 그리스도의 망대, 하나님 망대가 굳건히 세워지게 하옵소서. 私の中に悪魔に勝つ神の国の櫓がしっかりと立ちますよう 그래서 に 그게 제자란 말이죠. それが弟子です 마귀에게 이기는 사람. 悪魔に勝つ人 마귀를 이겨야 이기는 사람이 제자란 말이에요. 悪魔に勝つ人そして神の国を建てる人が弟子です 어떻게 마귀를 이깁니까? どうやって悪魔に勝ちますか 주여 성령이 충만. 主よ聖霊の満たしをください 마귀를 이기는 힘을 주옵소서. 悪魔に勝つ力をください 그 이번 주 또한에 우리가 그 기도를 하는 것입니다. 今週1週間この祈りをしましょう 하나님 나라가 무엇인지도 알려주셨어요. 神様神の国が何か教えてくださいまし 이거 た 진짜 엄청난 응답이에요. これは大きな答えです 일본을 바꾸고 세계를 바꿀 수 있다는 저는 확신 가져요. 私は日本を覆して世界を覆せると確信しています 마귀가 활동하지 못하게 하는 것이다. 悪魔が活動できないようにする 어떻게 하면 마귀를 이기는 제자가 되어지면 된다. どうすればそうなりますか悪魔に勝つ弟子が立てられればできま 우리 す 성도들이 마귀를 이기는 제자가 되면 된단 말이에요. 生徒の皆さんお一人お一人が悪魔に勝つ弟子になればそうなります 어렵지 않아요. 難しくありません 그리스도가 마귀의 머리를 キリストが 깨뜨리기 때문에 もう悪魔の頭を踏み砕いているからです 우리도 예수님이 주인이 되면 이기는 거예요. 私たちもイエス様が主人になれば悪魔に勝ちます 왜 예수님이 주인이 되고 내가 주인 되면 안 됩니까? なぜイエス様を主人にしないといけないのでしょう 마귀를 이기기 위해서. 悪魔に勝つためです 마귀를 이기고 싶지 않으면 내가 주인 돼도 돼요. 悪魔に負けたままでもいいなら自分が主人のままでいいです 뭐 구원받았는데도 진짜 불신자처럼 살고 싶다면 제가 주인 돼도 된다 이 말이에요. 救われていても未信者と特に変わらない生活でいいなら自分が主人のままでもいいです 마귀를 이기게 하니까 하나님 나라를 만들어야 하기 때문에 세워야 하기 때문에 예수님 주인. ですが悪魔に勝って神の国を建てなければならないのでイエス様を主人にしなければなりません 성령 충만돼야 해요. そして聖霊の満たしを受けないといけま 성령 せん 충만되면 마귀를 이길 수 있어요. 聖霊の満たしを受ければ悪魔に勝つからです 그래서 내가 절대 제자가 되는 것입니다. 私がそうして絶対弟子になります 그래서 이 복음을 증언하는 사람. そしてこの福音を述べ伝える人になります 할렐루야. 복음을 증거하는 사람. 福音を述べ伝える 말씀 人 운동하는 거예요. 御言葉運動をする人 17절에 보면
10장 17절에 그러므로 믿음은 들음에서 나며 들음은 그리스도의 말씀으로 말미암느니라. ローマ10章17節を見てみると、そのように信仰は聞くことから始まり、聞くことはキリストについての御言葉によるのです。 또 지나면은 우리가 믿음이 떨어지고 약해지고 그러면 또 마귀가 또 공격합니다. このように私たちが御言葉を掴んでもしばらく時間が経つとまた私たちの信仰が薄くなって悪魔が攻撃して 그래서 きます。 계속 말씀을 전해야 하고 말씀을 드려야 해요. ですから御言葉を聞き続けて御言葉を述べ伝え続けなければなりませ 그게 ん。 망대가 계속되는 거예요. そうしてこそ櫓であり続けることがで 그래서 きます。 말씀 운동하는 사람, だから御言葉運動をする人、 말씀을 듣는 사람, また御言葉を聞く人、 그 사람이 망대예요. そのような櫓になりましょ 말씀 듣기를 싫어하고 말씀 관심이 없으면 제자가 될 수 없어요. う。御言葉を聞くのが嫌で特に関心がなかったら弟子になることは難しい 나는 です。 말씀 듣기가 싫어. いや自分は御言葉なんて聞きたくない。 그럼 벌써 마귀에게 지고 있는 거예요. それはすでに悪魔に負けている状態 내가 でしょう。 마귀를 이기고 마귀를 이기시면 말씀을 드려야 하는 いや自分は悪魔に勝ちたい。そのためにも御言葉を聞く。 복음의 말씀이에요. 福音の御言葉です。 율법이 아니라 복음의 立 말씀. 法の御言葉ではなく福音の御言葉。 예수 그리스도를 통해서만 구원받는. ただイエス・キリストによってのみ救われるという御言葉。 그러면 구원의 확신이 생기는 거예요. すると救いの確信が生まれます。 각인이 되는 것이죠. 刻印されます。 승리 예수 그리스도로 말씀으로 승리하는 것입니다. そしてキリストと共に御言葉で勝利することができ 그 ます。 말씀을 통해서 또 미션이 우리에게 주셨어요. また御言葉を通してミッションが与えられました。 모든 족속을 제자 삼아라. あらゆる国の人々を弟子としなさい。 237 나라 이 사람들을 제자로 삼아라. 237の人々を弟子としなさい。 또 정말 이 누구도 고칠 수 없는 영적인 병, 귀신, 마귀에 의해서 생긴 병을 고쳐라. また誰も癒すことができない悪霊が悪魔が与える病を癒しなさい。 정말 후대 렘넌트를 서밋으로 만들어라. 次世代のレムナントたちをサミットにしなさい。 왜? 마귀는 권력자, 불신자, 권력자와 성공한 사람들을 통해서 진화를 만들고 있으니까. なぜ悪魔は未信者の権力者や成功者を使ってサタンの国を作り上げているから 그래서 で 그 す。 사람들 때문에 전도를 못 하는 거예요. その人たちによって伝道運動がせき止められています。 왜 북한이 전도가 안 됩니까? 김정은이가 전도를 못 하도록 딱 법으로 만들었어요. そうでしょう。なぜ今北朝鮮に伝道できないのですか？できないように金正恩がもう法制度や国家整備を国家体制を作り上げているからです。 중국이 그렇단 말이에요. 中国もそうです。 선교사들이라면 다 추방시켜버려요. 宣教師は全部国外追放しています。 이 권력자 성공자들이 다 이 마귀의 나라가 되도록 활동하고 있어요. 権力者や成功者たちがサタンのサミットになってサタンの国を作り上げることに今寄与しているわけ 그리고 です。 렘넌트들이 그 쓰는 사람들을 없었고 자기들이 우리 렘넌트들이 리더가 되면 되는 것이죠. そこでレムナントたちがサミットになりリーダーになれば時代は変わるでしょ 각 분야의 지도자가 되는 う。 거죠. 各分野のリーダーになることです。 그게 방법 중에 방법이에요. これが一番の方法です。 그래서 하나님은 우리에게 정말 미션을 주셨어요. 神様は私たちにミッションをくださいました。 하나님의 나라를 세워라. 神の国を建てなさい。 마귀의 나라를 없애라. サタンの国を打ち砕きなさい。 어려운 것이 아니라 내가 다 했다. 難しくない。私が全て完了したと言われます。 나를 주인으로 누리라. だから私を主人にして味わいなさい。 성령의 충만함을 줄 테니까 성령 충만을 받아라. 聖霊を与えますから聖霊の満たしを受けなさい。 말씀의 능력을 믿어라. 御言葉の力を受けなさい。 예수님의 이름 권세를 사용해라. イエスの皆力を使いなさい。 할렐루야. 그래서 절대 제자가 되고 そして絶対弟子になり、 절대 치유되고 絶対の癒しを受け、 렘넌트들이 서밋이 되고 그래서 하나님 나라가 이룰 줄 믿습니다. レムナントを絶対サミットにして神の国が来ることを信じます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 절대 미션을 주셔서 40일을 보내고 또 이제 성령 충만의 약속을 붙잡고 한 주간을 보냅니다. この40日間、絶対ミッションを掴んで集中し、またこれからの10日間、聖霊の満たしを待ち望んで祈ります。 사단의 나라가 없어지도록 사단 활동이 없어지도록 サタンの活動が完全に縛り上げられますように、 결박이 되도록 打ち砕かれますように、 그래서 하나님 나라가 세워지도록 そして神の国が建てられますように、 절대 망대들이 되도록 絶対櫓になりますように、 제자가 되도록 絶対弟子になりますように、 치유되도록 癒されますように、 렘넌트들이 서밋이 되도록 レムナントがサミットになります 이 ように、 시간에 성령 충만함을 こ 주시옵소서. の時間聖霊の満たしをください。 말씀이 성취될 것을 굳게 믿게 해 御 주옵소서. 言葉が成し遂げられることを固く信じられますように、 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。아멘. アーメン。